เป๋นขุนของลวดเป๋นสาโท อยู่หั้นจ้องจ้องนกมาจับกองจู๋มือ ทีแรกก็เป๋นน้ำใสจะดี ใสอ่องล่องอยู่บนง่าไม้เปิ้นน่ะ จะไม้อะหยังหัว ไม้ห่าง ไม้ไฮหัวเนาะ นกก็ไปกิ๋น หนูก็ไปกิ๋น จ้อนแจ้แย่หอกปากั๋นไปกิ๋น แล้วก็ตั๋วบ่ผ่อตั๋ว ตั๋วไปกิ๋นข้าวโพดข้าวปาง ไปกิ๋นหน่วยไม้หน่วยมัน ติดปากติดคอ เอาไปกิ๋นใก้น้ำก็ตกลงไป ขี้เข้าใส่ถ่ายลงใส่ก็ตกมาหั้น ก๋ายเป๋นน้ำสาโท อี่ป้ออี่แม่นี่ ลวดเป๋นสาโท อยู่หั้นอ่องมองนกมาจับกองจู๋มือ ขี้ถ่ายถมกั๋นเสียงดังวืดวือสะปะ นกน้อยกูหนา นกจอกนกจิบ แขกเต้าแลลัว นกเอี้ยงปาตามากั๋นเป๋นเสน นกอะหยังก็มาเกาะหั้นหมด มากิ๋นน้ำในก๋วงไม้เนาะ นกปากั๋นกิ๋นวิดวิดเต้นเต้น ฮ้องปากเป๋นเพลงป๊อกซอก อี้เลย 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 จู๋จี้จู๋จี้กั๋น นกก็ม่วนนะ บินขึ้นนา ติดเต้น ฮ้องปากเป๋นเพลงป๊อกซอก บินขึ้นบ่ไหว ตกไปดังอ๊อก ลวดสวยหัวปีกอ้าหงายก๋าง มันต๋ายนะ ไปกิ๋นน้ำ เป๋นน้ำสาโท บินบ่ขึ้นอะ ฟรึ ฟรึ หั้นละ ตกลงไปตับ อ้าปากอ้าปีกอยู่หั้น ต๋ายก่ำต๋าย มะงั่งมะเง่งหั้น ยกตี๋นกระเดี่ยวกระเดี่ยว สวยหัวปีกอ้าหงายก๋าง มีในวันนั้นนายพรานมาหัน จื้อสุราพรานเตียวสังเกตยือ จื้อว่านายพรานสุระ สุราพรานนี่ก็ออกสอดหายิงนกยิงหนู จ้อนแจ้แย่หอก กระต่ายกระแตก็ว่ากั๋นไป เสียว่าวันนั้นไปหันใส่ โห กูจะมายิงนก พวกยิงนก นกมันเป๋นหยัง บินขึ้นเก๊าไม้นะ ตั๋วนึ่งจับ ตั๋วนึ่งบิน ตั๋วนึ่งบิน ตั๋วนึ่งตก ตั๋วนึ่งตก ตั๋วนึ่งนอนหงายหั้น ดิ้นแข้งดิ้นขา เอาแล้ว มันเป๋นหยังนะ เอี้ยล่ะ ได้สังเกตเยอะปะใส่นกบินสอยปีกพื้อพื้อ เป๋นสังจะลือนกนี่ มันก็แข็งใจ๋ เข้าไปผ่อจี้ตี๋ตอยไต่ขึ้นยืดยอง คนเดียวบ่ใค่ฮู้จักนะ คนแต่ก่อนรุ่นตี้คนฟังนี่ฮู้จักอยู่ เก๊าไม้สูงๆ เปิ้นเอาไม้หลิม เอาไม้แก่เนาะ เอาไม้เขาจดแป๋งตอยขึ้นไปนะ ไว้ปะขึ้นไป ตี๋ตอยไต่ขึ้นยืดยอง หันใส่น้ำมักมันก็ตักจ่อง เอาใบไม้ฮ้องมาดมผ่อไก่ มันเป๋นน้ำหยังนกกิ๋นติดปากติดคอ สาบก่ำสาบ อมก่ำใจ๋ เหม็นก่ำใจ๋ จะว่าสดชื่นก่ำใจ๋ มันเป๋นน้ำหยังนกกิ๋นตังหลาย บินหั้น ตกลงหั้น นึกว่าต๋าย บ่ต๋ายก็บินหนีเหมือนเก่า มันเป๋นหยัง หันลอ มาดมผ่อไก่ว่าเป๋นน้ำหยัง หอมบอดหอมใบ ยังบ่ตื่นดองแต๊ตัก ยังบ่ต้องบ่ตื่นดองอี้เนาะ มันจิผ่อลองเหียน้อยบ่นัก ฮ้อนเผาไหลตอนลงคอ ข้า จะได้ดินน้ำนี่ ฮ้อนคอบ่ะ ต้องเผ็ดต้องใส่กี่คนกี่คน ฮู้มันเป๋นน้ำหยัง เอานกกิ๋นก่ำต๋าย กูกิ๋นกะล่ำต๋ายก่ะ เอี้ย ดังปาก ลงคอดะปากเจ็บเจ็บ ว่าเหมาะแต๊หนอ ปู่พรานบ่อนลอตัดไม้สร้างป่อง แป๋งน้ำขอกเหลา ตักใส่ล่องล่อง ไปแป๋งน้ำขอกมาจ๋อง ใส่ล่อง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  เวลา ได้หม้อกึ่งกองนี่แหละ แล้วมันก็เตียวเดินตางจากแพะไปแวะกราบไหว้ปู๋จาในป่าแห่งนั้น มีต๋นเมตต๋าเป๋นฤๅษีกาภาวนาไหว้ เอาน้ำใส่ก๊อนไม้มา ก๊อนน้ำขอกก็ลุงปุงปัง ก็ลุงปุงปังล่องตางมา เอ๊ะ กูจะกิ๋นคนเดียวก่ำใจ้ก้า ว่าเพราะต๋อนนั้นยังบ่มีสุรามีไรเต๊อะนะ อี่ป้ออี่แม่เปิ้นยังห้ามเต๊อะนะ ก็เลยไปถวายฤๅษี ก็หันฤๅษีนั่งภาวนา ฤๅษีเฒ่าอายุได้ 70 ป๋ายละ ผู้พราหมณ์อายุได้ 30 ป๋ายอยู่ 30 40 50 60 70 ห่างกั๋นเถิง 30 ปี๋ ก็เลยเข้าไปหาพระฤๅษี มันจะว่าจาใด อี่ป้ออี่แม่เนี่ย ปู่พรานเข้าใก้ว่าต๋นจีไพร่ต้านพระ ข้านี้มีนามจื้อว่าสุรราชาแอ่วเล่นในดง ผู้ข้านี้แล้วมีความผาสุง ว่าต้านอยู่ดงเมินมาปั๋นอี่ ข้าขอถวายน้ำในคอกนี้หื้อฮับโดยดีจิ่มเต๊อะ ขอถวายเน่อผู้ทรงศีล ฮับเอาของข้ากำเน่อ สันหื้อข้ากำ กิ๋นหื้อข้ากำ ข้าจะได้บุญเนาะ เนี่ย ฤๅษีดงดำ ศีลธรรมบ่เลอะ ดูงามแห่งห้องกิริยา ต้านก็ยื่นฮับโดยความเมตต๋า น้ำปู่พรานมาถวายตี้ใก้ กิ๋นได้สักกำ เหมาะบอดเหมาะใบ้ ตี๋นมือจี้ไปเหียบเปื้อ อ้าย อันแล้ว อันแล้ว เออ ปู่นี่จื้อหยังก่อ โอ้ เป๋นว่า ผมจื้อพราหมณ์สุระครับ โอ้ เสี่ยวด้วยกับข้าแล้วนี่ เสี่ยวด้วยกั๋น ใจ้ก้า ป้อฤๅษี 70 ป๋ายอะ ข้า 30 ป๋ายเป๋นเสี่ยว เอ้ย เสี่ยวก่ะ เสี่ยวก่ะ หันลอ เอาแล้ว จากตี้เกยสวดมนต์ เกยไหว้พระ เกยภาวนา เพ่งเพียรสมาธิ สติตั้ง สติสลงมี ก๋ายเป๋น อู้บ่ฮู้เรื่องละ โอ้ ลิ้นปันกั๋นโลเลโลเลเลย นี่ ใค่หัวเสียงดังเหินสู้ เออ กากจากเป๋นคนตี้เงียบสงบนี่ ตี๋นมือจี้ไปเหียบเปื้อ ใค่หัวเสียงดังเหินกั๋นเคอะเคอะ กอดคอปู่พราหมณ์สิวหา ร้องเพลงม่วนล้ำ ตบแข้งตบขา โห่กั๋นไปมา ศีลาหมดจ่อย โล เอาน้ำข้อมาตี๋ปุ้งปุ้ง ปุ้งปุ้งปุ้ง เอ้ยล่ะ ปุ้งปุ้ง ปุ้งปุ้งปุ้ง เอ้ยล่ะ ปุ้งปุ้ง ปุ้งปุ้งปุ้ง เอา ร้องเป๋นเพลง เป๋นเพลงซอตวยเด้อ สุรา สุราเป๋นยาวิเศษ นี่นะ กิ๋นแล้วเป๋นเหตุ ขึ้นก้องล่องกองอาละวาด เดี๋ยวจะโดนสากมอง เออ เอาแล้ว กิ๋นเหล้าศีลละ จะละวัดมีสักอย่างละ เอา จะเอาหยังมาแก้มนี่ ปู่พราหมณ์มีหยังสักอย่าง ข้าได้นกอะ เอาใส่ถงมาเนี่ย ขอดปากถงมาเนี่ย มันต๋ายแล้วเนี่ยฮะ มันต๋ายมาแน่ ป้อฤๅษีจะจัดก๋านนี่โล ติวแข้งมาได้นกฮ้องจิ๊บ จิ๊บ ดีดหัว ป๊อก ลกขน อ้าว แซบจี้ อีโล ฤๅษีจัดก๋านหมดนะ ผิดศีลสองข้อแล้วนะ ฆ่าสัตว์ละ จากตี้บ่เกยฆ่าสัตว์ กิ๋นกับหัวมันลูกไม้ ก๋ายเป๋นลืมสติสลง เอาแล้ว ร้องเพลงม่วนล้ำ ตบแข้งตบขา โห่กั๋นไปมา ศีลาหมดจ่อย กิ๋นก้านำเมา บ่ท่าสักหน่อย ของแก้มมาจ่อยแต่ตัก ฤๅษีทรงศีล ดังไฟกำยักษ์ เสียบนกจี้ปิ้งหมอนา ผ่อนกตั๋วนี้ บ่ต๋ายเตื้อกาหา ฤๅษีเอามาบีบหัวต๋ายจ่อย เออ เป๋นขี้เหล้าหลวง วันน้อยวันน้อย ศีลธรรมแนวลอยบ่ค้าง ก๋านปฏิบัติ บ่เลยขาดยั้ง รวมกั๋น นายพรานสุรวารุณีสี ฤๅษีจื้อว่าวารุณีสี ปู่พรานป่าน่ะจื้อว่าพรานสุรพรานเนี่ย บำเพ็ญเลิกซะ เป๋นป้อก้าเหล้าสองคน เอาเหียแล้วก็นั่น ฮู้ว่านกอันนั้นมากิ๋นนี่มากิ๋น ปากั๋นสมเหล้าใส่หม้ออุงมีไหน ไหมีไหน ไหซองมีไหน ปากั๋นต้มเหล้าขายฤๅษีกับพวกเนี่ย เขาเลยฮ้องสุรา สุรานะ จากสุรพราหมณ์เนี่ยนะ สองคน ก่อนใส่น้ำคอกเดินต๋ามถนน ฤๅษีนำพลกับพรานว่าอั้น เขาเล่าลือกั๋นตั๋วเมืองตั๋วบ้าน กิ๋นน้ำเมามันเจ๊าๆ จ๋นป้อหมดไปตี้กวางไม้เก๊า ฤๅษีก็เข้าใจ๋ตันว่าตี้น้ำนี้ มีหน่วยหยังกั๋นแป๋งทำมัน 500 องค์อ่อง กั๋นนั้น 500 หม้อองค์ เอามาใส่แมงกิ๋นอย่างฮู้ละ เอาข้าวโพดสาลี เอาข่า เอาพริกฟักฟักฟักเข้าใส่ แป๋งแป้ง แป๋งแป้งก็เอามาหมัก 500 หม้อองค์เนี่ย คนเมากิ๋นกั๋น ก๋านงานบ่คล่อง จ๋นเจ้าบ้านเมืองหูซ้อง ตึงเต้าพญาราชาเตดต้อง ก๋ายเป๋นขี้เหล้าตึงมวล พญาน่ะก็กิ๋น พญานี่ก็กิ๋น เสนาอามาตย์ปากั๋นเป๋นขี้เหล้า บ่ทำก๋านทำงานละ กิ๋นเหล้ากั๋นวันค่ำวันค่ำ เออ ทะลงกั๋นอยู่หั้น ก๋ายเป๋นขี้เหล้าตึงมวล ก๋ายเป๋นคนตุ๊กข์ ดื่มน้ำเมาวัน ลวดคืนลวดวัน ก๋ายเป๋นขี้เหล้า ส่วนว่าฤๅษีกับพรานผู้เฒ่าหาบขาย ต่างเมืองต่างค่าย คนปากั๋นกิ๋น เกิดก๋านฮ้อนฮ้ายวินาศกั๋นเสี้ยง ก็มีปู่พรานสุรวารุณีสี แป๋งเหล้าดีกรี 500 องค์ถ้วน กั๋นนั้นหนูมากวนละ ใส่เข้า ใส่เข้า หนูมากวน ก็เลยเลี้ยงแมวไว้แหม 500 ตั๋ว ไปพกกิ๋นหนู เลี้ยงแมวตวยแถม 500 ตั๋ว อ้วนหื้อเฝ้าองค์เหล้า อย่าละเสียแมวก้มกิ๋น เลียเหล้าหวดซะ เมานอนเหียอั้นเป่าได้ หนูปากั๋นแทะ แง่นแมวนอนหงาย หูหางหายไป วิวินหมดเสี้ยง โอ้ หมูแมวเมาเหล้า หนูก็มาขบกิ๋นหู กิ๋นมือ กิ๋นเล็บหมด โอ้ สภาพแมวดูบ่ได้เลย แมว 500 ตั๋ว หูหางเลี่ยนเกลี้ยง หนูปากั๋นเคียง หมดพึก ส่วนว่าปู่พรานฤๅษีก็นึกไปกราบทูลเจ้าพญาเต้าสรรพสามิตร นี่เต้าสรรพสามิตรนะ ว่าได้ขายเมืองนี้แล้วจะไปขายหั้นเมืองต่อ เมืองเจ้าสรรพสามิตร ปกครองรัฐาแห่งเต้าปาลาวัตถีแห่งห้องว่าสองตูมา น้อมถวายแต่งต้องยังองค์น้ำอมฤต ส่วนเต้าพญาสรรพสามิตร ก็ได้รับแล้วเอากาสั่งทหารใจ๊ ยกมารัฐาหื้อสู่เอามาในเมืองตี้นี้ สั่งเสนาอามาตย์ไปยกเอาเหล้ามาโลด ส่วนว่าทหารฟังก๋านสั่งจี้ ฟังไปโดยดีบ่จ๊า เสียไปปะหั้นแมวต๋ายอาซ้า 500 กองหน้าฝางำบนองค์น้ำเหล้า เขาเลยจัดก๋านว่าเขาสองมันใส่ยาเบื่อเสี้ยง ไหว้สาป้อพญาสรรพสามิตร บัดเดี๋ยวนี้สุรพรานเนี่ยกับฤๅษีเนี่ย โอ้ มันจะมาวางยาป๋งผสมน่ะ มันขนาดแมวตี้เฝ้าน้ำหั้นยังต๋าย ถ้าพระองค์กิ๋นก็ต้องต๋ายแน่นอน ฮะ เป๋นอย่างอี้กา แสดงว่าเขากึ๊ดบ่ซื่อกับกู จะเอาเหล้าเอายาหยังฮู้มาหื้อกูกิ๋น สุดท้ายเป๋นของปิ๊ด บ่ได้ สั่งทำลาย นั่น เลยก๋ายเป๋นเต้าสรรพสามิตรเนี่ย เปิ้นฮ้องว่ากองสามิตร กองสามิตรบ้านเฮาน่ะ ป่อยแม่ ตี้ว่าปราบเหล้าปราบยานั่นนะ นี่ จ้วยกั๋นทำลายบุบขว้างเฟียงเฟียง จับกุมไปเมืองบ่จ๊า ส่วนเจ้าพญาว่าไอ้สากพร้า กึ๊ดจะลอบฆ่าต๋นกู เอามีดดาบปัด ตัดคอสองสู อย่าได้หมู่ตูเอาดินถมหน้า ส่วนว่าฤๅษีฟังก่อนเจ้าข้า แมวมันฟื้นมาแล้วเล่า มันกิ๋นน้ำจั๋นนอนไปยาวๆ ขอพญาเจ้าคุณนา ท้าวสัพพมิตรฟังปู่พันจาก็สั่งเอามาจะกิ๋นผ่อเยี่ยม ส่วนว่าพระอินทร์ก็ลงมาห้าม แป๋งก๋ายลอยมาจากฟ้า ท้าวสัพพสามิตรจะลองกิ๋นอยู่นะ แต่พระอินทร์ก็เลยลอยลงจากฟ้ามาว่า หยุดเน่อ ขนาดฤๅษีกิ๋น ศีลตี้ยังมีก็ยังหาย คนดีก๋ายเป๋นคนขายเหล้า เดี๋ยวไปมีดีจะได้ หื้อหยุดเน่อ ท้าวสัพพสามิตรเน่อ เนี่ย ทรงมาห้ามแป๋งก๋ายลอยมาจากฟ้า ว่าหื้อทำลายเวยเวย อย่าจ้าปิดโต้ษแห่งเฮารุนแรง คนปากอ่อนก้อมก๋ายเป๋นปากแข็ง บุบตี้ฟันแตง ก็เพราะว่าเฮาขี้คร้านเยียะก๋าน บ่ฮู้คาบเข้า ลูกเมียผิดกั๋นบ่ไหว ย้อนปู่สุรามันขายน้ำฮ้าย เป๋นไปขว้ายบ้านขว้ายเมือง นับตั้งแต่นั้นคนตังจื้อเสียง ต๋ามสำเนียงสุราน้ำเหล้า คนก็เลยฮ้องกั๋นว่าสุรา สุราน้ำเหล้า สัพพสามิตรพญาต้านเจ้า หันไหนไล่จับบ่ค้าง ตี้เล่าตี้ไล่เล่าตี้มากำเนิดเหล้านั้น ก็มอปอมอกได้ม่วนงัน ขอต้านผู้ฮู้จะไปเล่าขวัญ ขอปงกำหวานจบสานข่าวซอย สู่กั๋นฟังแลนายเฮย ป้ออี่แม่ อันนี้คือต๋ำนานเล่าเตื้องตี้เอามาก่อเกิด เอามาเป๋นก๋านจุดประก๋ายหื้ออี่ป้ออี่แม่ได้ฟังจากอะหยัง ก็ตี้ว่าแต่กี้เนาะ ช่วงนี้เนาะ มันเป๋นละอ่อนเขาปิ๊กบ้านปิ๊กจอง ฉลองสังสรรค์ปี๋ใหม่ปี๋ เปลี่ยน พ.ศ. ปี๋ใหม่ไทย เปลี่ยน พ.ศ. สากลนะ บางคนก็กิ๋นเหล้ากิ๋นยา บางคนก็เฮเฮฮาฮา บ่มีสติ บ่มีสมาธิ บ่มีความตั้งตั๋วตั้งต๋น ได้ก๋ายเป๋นกิ๋นเหล้าน้ำเป๋นนิสัย หลวงพ่อพระพยอมก็ตึงเตสน์ไว้ อี่ป้ออี่แม่ พวกนั้น เหล้าเนี่ยมันไม่ดี มันมีเลือดของสัตว์ อี่ละพวกนะ เลือดของสัตว์ผสมอยู่ มีเลือดหมู มีเลือดหมา เนี่ย นี่เปิ้นว่านะ แล้วก็เลือดงู อี่โล มันจะได้เลือดหมู เลือดหมา เลือดงู นั่นแหละ มีเลือดงูอยู่หั้น กิ๋นแล้ว แป้งแรก สองแป้ง สามแป้งเข้าไปแล้ว เริ่มเตียวกดงงกดงังละ เหมือนกับงูเตียวตาง อี่ป้ออี่แม่หันก่อ งูเตียวตาง มันจะเลื่อยซื่อ แล้วมันจะไปอย่างเฮาขวางค้อนก้อมแล้ว กดซ้ายกดขวา คนเฮาก็อั้น เมื่อเหล้าเข้าปากแล้วก๋ายเป๋นอย่างซูเซ่ซูเซ่ บ่ฮู้ติสะของตั๋ว ไปก็ได้เจ็บได้ไม้ เป๊าะวิดปะหวาม ติ๋มได้ไป ไปตกป่าโขป่าบอนป่าหนาม รถไปโจนไปตั้ง อันนี้เพราะว่าก๋านคุมสติมันอยู่ เยียะหื้อเสียสติ เยียะหื้อเสียความทรงตั๋ว แล้วก็มีเลือดอย่างแหม กิ๋นแล้วก็มีเลือดหมา นั่นล่ะ หมาเนี่ยเฮาเอาเข้าหื้อก๋องเดียวก็จ่าง จะเป๋นปี้น้องมันก็จ่างนะ อี่ป้ออี่แม่ เป๋นแม่กับลูกก็จ่างนะ ถ้ามันนี่ได้กิ๋นแล้วมันสวับสว่าวแล้ว ถ้าไปกวนมัน ขนาดเจ้าของมันยังออกข่าว มันยังงั่งใส่ ยังขบใส่ ยี่เขี้ยวเข้าใส่ เนี่ย คนเฮากิ๋นแล้วปุ๊บ อุ้มจับหูกั๋น เริ่มจากตี้อุ้มจับหูแล้ว เปิ้นว่า โอ้ย อย่ามาเมาแต๊เมาว่า กิ๋นแล้ว โอ้ย กูเมา หันก่อ กูเมา กูสู้ได้หมด แน่จริงอุ้มกูไปตี๋กำละ หันก่อ ขนาดตั๋วลุกบ่ได้ ขี้อุ้มไปตี๋เปิ้น มันก็จิงสายหื้อโยมอย่างพักนึ่งกั๋นเนาะ อี่ป้ออี่แม่เนาะ เนี่ย คนเฮามันเมา มันจะฮู้ว่ามันเมา สติมันบ่มี กิ๋นแล้วก็ก๋ายเป๋นเลือดหมา แล้วกิ๋นแล้วขบกั๋น ญาติกั๋น ตื้นกั๋น แน่ ได้เจ็บได้ไม้ สุดท้ายเป๋นเลือดหมู กิ๋นนักเข้านักเข้า วันนี้บ่ได้ทำงาน วันพูกก็ซ้ำไปได้ใหญ่ละ ลุกบ่ได้ แห้ง อย่างเขาละอ่อนเขาว่ามันแห้ง แต่จริงๆ นะ หันก่อ คนไทยทำงานกับคนต่างชาติทำงาน ว่าไปกิ๋นเล่น ไปกิ๋นเลี้ยง ไปกิ๋นสังสรรค์ กิ๋นแล้ววันข้ามไป บ่ปอวันพูกลุกบ่ได้ ไปก๋านบ่ไหวแหม เยียะหื้อเสีย เยียะหื้อเสียนะ เสียก๋านทรงตั๋ว เสียบุคลิก เสียอำนาจของต๋น เพราะก๋านเมาเหล้าเมายา หันก่อ อี่ป้ออี่แม่ นี่เป๋นสิ่งตี้บ่สมควรงดเว้น บ่สมควรกิ๋น บ่สมควรกระทำ มันเป๋นสิ่งตี้บ่ควรกระทำอย่างยิ่งนะ อี่ป้ออี่แม่นะ หื้อตั้งสติ ฮู้เอา อันใดดี อันใดบ่ดี คนเฒ่านี่เปิ้นก็ผ่านมาหมด บางคนเปิ้นกลับตั๋วกลับใจ๋ได้ บางคนฮู้สภาวะตั๋วเฒ่ามา แต่บางคนก็กิ๋น เขาอย่างแม่อุ๊ยอาตมาภาพเนี่ย 90 ป๋าย แม่ย่างของเต๊อ กิ๋นอย่างเต๊ออย่างว่า กูกิ๋นมาแม่หนุ่มๆ อะ ไอ้เหรอ ไปฟังธรรมมา ปิ๊กมาบ้านก็กิ๋นอยู่ เออ กิ๋นนั่งเก้าแป้งสองแป้งน่ะ บีบมะนาวใส่เหียลูก เอาน้ำเฟิงใส่เหีย เออ ก็จากเปิ้นกิ๋นเต๊อะเนาะ เปิ้นกิ๋นมาเมื่อหนุ่มห้ามก็บ่ได้ อายุก็ปอ 90 ก็แข็งแรงนะ เยียะก๋านได้หมด เบาไม้ผ่าหลัวตักน้ำ เยียะก๋านได้ ป๋งใจ๋หื้อแกอยู่คนเดียวได้อยู่ เนี่ย ก็มันคล้ายว่ากิ๋นเป๋นยา ก็ดี กิ๋นแล้วบ่ฮู้ มันสภาวะก็กิ๋นเกินอัตรา ก็บ่ใจ้ยาครับ ก๋ายเป๋นยาพิษไปเหีย บ่ใจ้ยาบำรุงก๋ำลังครับ เนี่ยก็เลยมาอู้หื้อฟัง อี่ป้ออี่แม่นะ ส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ เป๋นจาใดกั๋น พ่องความสุขความบาน สุขบานผันใจ๋ ความสบายอกสบายใจ๋ ก็มีก็สิ่งตี้มันเป๋นมลทินหื้อทิ้งไปกับปี๋เก่าเน่อ อี่ป้ออี่แม่เน่อ สิ่งตี้เป๋นความดี สิ่งตี้เป๋นความชอบธรรม เฮาจะสายปฏิบัติกา สายบุญกา สายหยังก็จ้าง อี่ป้ออี่แม่ได้ทำแล้ว ได้ฟัง เฮาก็ปฏิบัติไป ว่าก่อนก็วัดบรรพตสถิตเนาะ มีปอยหลวงตี้ผ่านมา อี่ป้ออี่แม่ก็ไปกั๋นนั่นนา เดี๋ยวก็เหลือวัดอาตมาภาพนี่ ในวันตี้ 13 มกรานะ จะตานศาลาบนดอยสองหลังนะ ว่าบนพระธาตุกิ่งแก้วดอยคำ อาตมาภาพได้สร้างมาสมัยเป๋นเณรปู้นน่ะ พระธาตุนะ สร้างไว้ แล้วเดี๋ยวมีศาลา พอคนไปไหว้ไปสา คนไปทำบุญ มันก็ขาดตี้ฮ่มตี้บังตี้เงา คนโต๊ะคนเต็นท์ไปมันก็ลำบาก อาจจะมีปอยหลวงวันตี้ 13 นี่ พระเจ้าพระสงฆ์ก็ 35 วัด ถวายวัดละ 1,500 1,500 1,500 ถวายเปิ้น หื้อเปิ้นมาฮับ มาอนุโมทนาบุญตวย กับว่านั้นก็ฝากบุญอี่ป้ออี่แม่ตี้ได้ร่วมทำบุญสาย หลายคนเนาะ เป๋นสายบุญ คนนั้นฮอมน้อย คนนี้ฮอมน้อย เก็บไว้หั้นหื้อศรัทธาเต ผ่อจะได้ต่อหื้อ จะเอามาร่วมกับทำบุญนะ อี่ป้ออี่แม่เนาะ อย่างวัดอาตมาภาพ มันก็วัดน้อย บ้านน้อย บ้านแต๊ๆ ก็ 90 ป๋ายหลังคา ก๋ำลังคนมันน้อย เฮาก็จะไปเยียะหยังนัก แต่ก็อิดบ่ไหว แต่ก็คนก็จะมาหลายอยู่ อย่างตี้ผ่านมาเกยมีปอยหลวงปอยลามตี้ลำบากตี้สุด นึ่ง เรื่องโฮงตาน อี่ป้ออี่แม่ โฮงตานมันมี คนมานัก คนใดก็ใค่หันบ้านกิ่ว มาอาตมาภาพอยู่บ้านกิ่วอย่า คนใดก็ใค่หัน คนใดก็ใค่มาแอ่วเนาะ โฮงตานมันกุ้มปอกั๋นหน้าตี้อายเปิ้น มันตี้ผ่านมานะ อู้เถิงว่างานนะ เมื่อครั้ง เมื่อต้นปี๋ แล้วก็เมื่อปี๋ 61 ครับ ฝังลูกนิมิต โอ้ คนมามืดฟ้ามัวดิน โฮงตานเต๊อะเนาะ อย่างงัวซาวกิ๋นหญ้าหาบ อี่ป้ออี่แม่น่ะ ก็เลยกึ๊ดเป๋นบทเรียนว่าปี๋เนี่ย จะปอยหลวงวันตี้ 13 นี่ ศาลาบนดอยเนี่ย กึ๊ดเอาหยังเป๋นโฮงตาน ก็ศรัทธาก็เยียะกิ๋นตวยละ อี่ป้ออี่แม่ หากคนใดมีใจ๋จิตสาธารณะ หรือว่าจิตกุศลเนาะ ก็ฝากไว้หื้ออี่ป้ออี่แม่ตวยเนาะ อาตมาภาพเนี่ย ฮับคนเดียวนึ่งก๋วยเตี๋ยวโฮงนึ่งเนาะ จ้างแม่ครัวมา จ้างแม่ครัว จ้างเปิ้น น่ะ มาเยียะหื้อเนาะ อาตมาภาพก็เยียะโฮงตานตั๋วเก่าเนาะ โฮงตานตั๋วเก่า ตลอดทั้งวันอี้ตะ อี่ป้ออี่แม่เนาะ เพราะว่ามันมีซอ มีแข่งบอกไฟ มีลำวงอี้นะ เฮาก็หื้อเปิ้นได้อยู่ หื้อเปิ้นได้กิ๋นได้อิ่มต๊อง อาตมาภาพก็กึ๊ดว่าอั้นน่ะ ถ้าเฮาเลี้ยงอย่างตี้เปิ้นเอามาร่วมกับคนเล็กคนน้อย แล้วมันก็หมด หมดก็เมื่อตอนเหีย แล้วเมื่อแลงมันก็จะมี อาตมาภาพก็เลยกึ๊ดว่าไปจ้างเปิ้นเยียะก๋วยเตี๋ยวหม้อนึ่งเนาะ กิโล กิโลหม้อก็แล้วแต่เปิ้นจะกึ๊ดมา ก็คงจะตกอยู่ประมาณ 6-7 ปัน 6-7 ปัน ถ้าจะได้อยู่ แต่ ตลอดทั้งวัน อันนี้อาตมาภาพเอาไว้เสริมเนาะ เอาไว้เสริมกะประกาศหรือว่าแผ่ผายนาบุญหื้ออี่ป้ออี่แม่ฟังได้ ว่าอันมีก๋านมีงาน อย่างมีก๋านมีงานบุญ แล้วก็จะว่า โอ้ ผ่านไปแล้ว อู้บ่ออกกั๋นแล้วอาจ๋ารย์ หันบ่ ก็ผ่านไปหั้นน่ะ อี่ป้ออี่แม่เนาะ ช่วงนี้มันก็ช่วงปี๋ใหม่ บางคนก็อัตคัด บางคนก็แร้นแค้น ท้องละอ่อนเขากิ๋นด้วยเนาะ อย่างอันเขาจะเอามาเล่นกั๋นในติ๊กต็อกน่ะ โอ้ ปี๋หน้าบ่ต้องมาเด้อลูก นี่หยังบ่หื้อมา ลูกไปทำงานปี๋สองปี๋บ่ได้ปิ๊กบ้าน อ๋อ มึงมาแต่นี่ กูได้อันตักเข้าในถุงในหลองขายสามสี่แก๋นซ้ายนี่ มึงไปแปะเหล้าบ้านป้าแก้ว ป้าตา ป้าศรี ป้ามัน ร้านก๊ามันมาตวยทวงเนี่ย มึงปิ๊กเปิ้นละ เฮ้ย แม่ว่าจะบ่ไหว จะบ่ไหว บ่ไหวจะนี่ อันนี้เป๋นกำเล่นกระสุนแต๊ก็ถ้าจะมีเนาะ อี่ป้ออี่แม่เนาะ อันได้ฝากไว้เนาะ อี่ป้ออี่แม่เนาะ ฝากไว้เรื่องกำเนิดสุรา หรือว่าอย่างเนี่ย คือมันเป๋นต้นเหตุดีกับบ่ดี ฟังกั๋นไป อี่ป้ออี่แม่เนาะ เดี๋ยวเวลาหมด หมดเวลาจะยกเวลาหื้อพระอาจ๋ารย์มหาสมชาตินะ เวลาของพระอาจ๋ารย์คืนแก่พระอาจ๋ารย์มหาสมชาติต่อไป สาธุ เจริญพร โยมแม่เรือน บ้านแสนต๋อเนาะ อาจ๋ารย์ อาจ๋ารย์เจ้า สาธุ โยมแม่ เจ้า สุขสันต์วันปี๋ใหม่เน่อ สุขสันต์ปี๋ใหม่เน่อ เหมือนกั๋นเน่อ เจ้า โยมแม่เรือนเน่อ สุขสันต์วันปี๋ใหม่ เหมือนกั๋นเช่นกั๋นเน่อ โยมแม่เรือน บ้านแสนต๋อ ขอให้ร่ำเลิศ ล้วนก่อเกิดสิ่งดีงาม สาธุ ตามประสงค์ สาธุ ให้มีอายุ วรรณะ สุขะ พละ ยืนยืนนานตลอดปี๋ตลอดไป สาธุ และมีสุขภาพแข็งแรง แข็งดำรง เช่นกั๋น ให้มั่นคง มั่งคั่งยั่งยืนนาน ตลอดถึงพระนิพพานเถิด สาธุ เจ้า เช่นกั๋นเน่อแม่เน่อ อยู่ดีมีสุขเน่อ สาธุมา อันนี้โยมแม่เรือน บ้านแสนต๋อเนาะ เดี๋ยวจะได้คืนเวลาหื้อตางพระอาจ๋ารย์เนาะ อี่ป้ออี่แม่เนาะ ต๋าก็ใค่มื่นใค่คืนมาเนี่ยนะ วันค่ำวันนี้ก็ไปทาสีบนดอยมา ตะกี้ก็ไปสวดอภิธรรมศพแอ๋วเนี่ย ก็กิ๋นเหล้าต๋ายนั่นน่ะ โอ้ เรื่องเหล้าเนาะ อายุใค่ 42 อยู่ มันก็กิ๋นเหล้ากิ๋นชนิดว่าเอาแตนน้ำไปเลย สุดท้ายมาก็ไปกับเหล้าแต๊ ก็เสียวันพูกเหมือนกั๋น อาตมาภาพก็แซ่บได้อยู่ เฮาฮับงานเปิ้นแล้ว ฮับงานเตสน์เปิ้นแล้ว ได้ไป 2-3 เดือน เฮาก็จ๋ำเป๋นละเนี่ย จะได้ก็บ่ดี อี่ป้ออี่แม่เนาะ ก็สวดไปหลายคืน งานหลวงหื้อขาด งานหลาดบ่าหื้อเสียหน่อย อี่ป้ออี่แม่เนาะ ได้มาฟังกั๋นนะ ได้ฟังนี่ เข้าใจ๋ หรือว่าได้ฮู้ตี้ไปตี้มาก็ดีละเนาะ อี่ป้ออี่แม่เนาะ เอาเวลาหมด หมดเวลาเน่อ จะคืนเวลาหื้อตางพระอาจ๋ารย์เน่อ อาตมาภาพเนี่ยต๋ามื่นตึ้มใค่คืนละ เสียงก็บ่ใค่มีพลัง บ่ใค่หลับ อี่ป้ออี่แม่ เป๋นคนหลับเจ๊านะ ปกตินะ 2 ทุ่ม 3 ทุ่มนี่หลับอะ เฮามีตะกี้ลุกงานศพมา อาจ๋ารย์มหาสมชาติโทรมาหาพอดี ครับ ผมก่ำลังลุกงานศพมา เดี๋ยวสัก 3 ทุ่ม 15 เข้าแตนกำเนาะ ก็เลยฮับปากอาจ๋ารย์นะ อี่ป้ออี่แม่เนาะ ดู อู้ตวยหลับต๋าตวยนำเดียวนี่นะ ต๋าตึ้มผ่อคอมสักหน่อย อี่ป้ออี่แม่เน่อ เสียดิถีวันปี๋ใหม่ เริ่มวันใจ๋วันโจคเนาะ ความตุ๊กข์ความโศกอย่าได้มี อย่าต้องปาดอินทรีย์ อี่ป้ออี่แม่ อย่าเฒ่าอย่าแก่เหลือนี้ไป หื้อก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังภายในสมบูรณ์มั่งคั่ง ขอหื้อสุขสะพรั่งด้วยศีลสีเน่อ สาธุ โยมแม่ยายมูล บ้านศพลี เจ้า ฟังนี่เจ้า อ๋อ สาธุ แม่ชัดเจนนี่เนาะแม่เนาะ เจ้า เจ้า ชัดเจนจะดีเจ้า สาธุเน่อ ท่านพระอาจ๋ารย์แข็งแรง เช่นกั๋นนะแม่ เจ้า เจ้า ขอหื้อสุขภาพดีเน่อ แข็งแรงเน่อ แม่คำมูล บ้านศพลีนะกะ นะกะ จ๋ำได้กา มีงานอะไรก็เจ้า วันตี้ 13 อะ เอาใบนิมนต์ไปวางอาจ๋ารย์บอยอยู่นะ เออ แหละ พอกั๋นเนาะ ท่านนี่แม่คำมูลแหละกะ วันวานนี่ นี่ก็จะไปแอ่วหมู่เนาะ อ๋อ ให้ท่านอาจ๋ารย์เปิ้นจวนกั๋นมานะแม่เน่อ เจ้า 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 สาธุนะแม่เน่อ เจ้า ไปแหน่ ไปแหน่เน่อ สาธุ สาธุแม่ เจ้า ไหว้สาเจ้า แม่คำมูลจังซอนี่เปิ้นแข็งแรงเนาะ แข็งแรง เต้นแก่นแล่นเร็วขนาด 70 ป๋ายนะ 70 ป๋ายนี่ เต๊อะๆๆ เหมือนคนหนุ่มเลย ดีดๆ เต้นๆ ได้อยู่ นี่คือความสมบูรณ์แห่งร่างก๋าย ความสมบูรณ์แห่งจิตใจ๋ ของคนเฒ่าตี้เปิ้นได้สะสมไว้นะ คนเฮามันอาจจะบ่เหมือนกั๋นเนาะ อี่ป้ออี่แม่เนาะ เดี๋ยวคืนเวลาหื้อตังพระอาจ๋ารย์เนาะ ค่ะ เวลาหมดแล้ว ปี้น้องตังหลาย ขอเอากำยายส่งเข้าเถิงในห้อง ได้อู้มาจ๋าธรรมะจ้องๆ เป๋นข่าวเป๋นเครือบอกไว้ อี่ป้ออี่แม่ได้ฟังแล้ว ได้เก็บก้อนไก้ไว้สอนจิตใจ๋ตั๋วเอง เป๋นข้อธรรมะ บ่หื้อหลงเหลง ตั๋วเองสอนตั๋วเองนั่นน่ะ จักดีไปหน้านะ อี่ป้ออี่แม่นะ เจริญพรนะ สุขสวัสดีเนาะ สวัสดีปี๋ใหม่ สาธุ เจริญพร